హాయ్ వ్యూయర్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. నేను ఈరోజు వర్షాకాలంలో జలుబు దగ్గు అలాంటివి ఏవి రాకుండా గొంతు నొప్పిగా ఉన్నా, గొంతులో ఏమైనా ఇబ్బందిగా ఉన్నాయి కషాయం తాగొచ్చండి. ఆ కషాయం ఎలా చేసుకోవాలో చూపిస్తాను. ఇమ్యూనిటీ కోసం కూడానండి. ఇప్పుడు వాటి కోసం నేను ఇదిగో వెల్లుల్లి, ఇది ఉల్లికాడలు, పుదీనా, దాల్చిన చెక్క, అల్లం ఉంటే పాలకూర కూడా వేసుకోవచ్చండి. పొయ్యి మీద నీళ్లు పెట్టుకోవాలి. పెట్టుకున్న తర్వాత ఇదిగోండి వెల్లుల్లిని కొంచెం ఇట్లా కచ్చాపచ్చాగా కొట్టాలి. ఇదిగో దాల్చిన చెక్క కూడా ఇలా కొట్టి వేయాలి. ఇది వేడి చేయడం అలా ఏముండదు కదా, కొంచెం వేడి చేస్తుంది. వేడి చేస్తేనే కదా జలుబు నెమ్ము అవి తగ్గేది. వేడి చేస్తుంది కొంచెం. అందుకని ఇది వారానికి 2-3 సార్లు చేసుకొని తాగండి, రోజు చేసుకోవద్దు. ఇదిగో అల్లం కూడా చపచ్చగా కొట్టి, ఇదిగో ఉల్లికాడలు తరిగి ఉంచుకున్నాం కదా, ఇవి అన్నీ ఒకేసారి వేసుకో, అన్నీ ఒకసారి వేసేసుకోవడమే. ఇదిగోండి పుదీనా కూడా అన్నీ వేసేసుకొని ఒక అరగంట పైన 40 నిమిషాలు తెల్లనియాలి. ఇలా తెల్లాలండి. పావు గంట అయింది, ఇంకొక పావు గంట తెల్లనియాలి. బాగా తెల్లితేనే ఇదంతా ఫ్లేవర్ ఇదంతా పడుతుంది. ఇది సూప్ లాగా కూడా తాగొచ్చు, పిల్లలు కూడా తాగొచ్చు, అందరికీ బాగుంటుంది. దీన్ని తీసి నేను తర్వాత కొంచెం నిమ్మరసం ఉప్పు యాడ్ చేస్తాను, చూపిస్తాను. ఒక కప్పు తీసుకుందాం, ఈ కప్పులోకి ట్రాన్స్ఫర్ చేసుకుందాం. ఒక స్పూన్ నిమ్మరసం, కొంచెం సాల్ట్ అండి. ఇలా హాట్గా ఈ సూప్ని తాగండి. గొంతులో ఏమన్నా కిచ్కిచి కానీ కొంచెం గొంతు నొప్పి అలా ఏమన్నా ఉంటే వెంటనే తగ్గిపోతాయండి. ఈ సూప్ని మీరు ఒకసారి ట్రై చేయండి. ఈ కషాయం ఎలా వచ్చిందో ట్రై చేసి మా కామెంట్ బాక్స్లో కామెంట్ పెట్టండి. మా ఛానల్ లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి.